예수 그리스도를 따라가는 자로 하나님 인도하고 계신 주님 앞에 하나님이 이제는 우리의 믿음과 우리의 발걸음을 땜을 통한 진정으로 입술로만의 고백이 아니라 삶으로서 새로운 피조물로서 우리의 존재가, 우리 삶이 변화되는 역사가 우리의 삶에 나타나기 원하시는 그 주님의 뜻을 알고 바라는데 그렇게 살아내기 원합니다. 주님, 아는 것으로 그치지 않게 하시고 믿는 것과 하나가 되어 하나님 행함이 있는 믿음으로 더 완전해지는 그 믿음의 완성체인 하나님 행함으로 나아가는 우리가 되게 하여 주시옵소서. 더 예수 그리스도의 영광을 드러내는 삶, 닮아가는 삶이 우리 안에 나타나게 하여 주시옵소서. 오늘도 주님께서 더 깊은 차원으로 인도하실 줄 믿습니다. 예수님의 이름으로 기도드렸습니다. 아멘. 우리 주기도문으로 나아가겠습니다. 하늘에 계신 우리 아버지, 아버지의 이름을 거룩하게 하시며 아버지의 나라가 오게 하시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지게 하소서. 오늘 우리에게 일용할 양식을 주시고 우리가 우리에게 잘못한 사람을 용서하여 준 것 같이 우리 죄를 용서하여 주시고 우리를 시험에 빠지지 않게 하시고 악에서 구하소서. 나라와 권능과 영광이 영원히 아버지의 것입니다. 아멘. 네, 8월 첫째 주 금요일 8월 5일 하나님께서 우리 가운데 주신 말씀은요, 에베소서 4장 23절에서 24절 그리고 28절에서 30절 말씀입니다. 8월 5일 금요일 하나님께서 우리 가운데 주신 말씀은 에베소서 4장 23절에서 24절 그리고 28절에서 30절까지 말씀입니다. 우리 먼저 23절에서 24절까지 같이 읽도록 하겠습니다. 시작. 오직 너희의 심령이 새롭게 되어 하나님을 따라 의와 진리의 거룩함으로 지으심을 받은 새 사람을 입으라. 28절에서 30절까지 말씀입니다. 시작. 도둑질하는 자는 다시 도둑질을 하지 말고 돌이켜 가난한 자에게 구제할 수 있도록 자기 손으로 수고하여 선한 일을 하라. 무릇 더러운 말은 너희 입 밖에도 내지 말고 오직 덕을 세우는 데 소용되는 대로 선한 말을 하여 듣는 자에게 은혜를 끼치라. 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구원의 날까지 인치심을 받았느니라. 아멘. 8월 첫째 주 아침 기도의 말씀 핵심 키워드는 새로운 피조물이라고 말씀드렸습니다. 그리스도의 강건하신 그 사랑으로 인하여 창세전에 예정하시고 그리스도 안에서 우리를 예정하시고 계획하시고 택하셔서 우리를 십자가를 통하여 하나님의 아들이신 예수 그리스도의 십자가를 통하여 우리를 새로운 피조물로 우리를 바꾸셨습니다. 그리고 우리를 영적인 존재로 바꾸셨고 영원한 존재로 우리를 바꾸셨습니다. 그 그리스도의 강건하시는 사랑으로 인하여 새로운 피조물이 되었고 이제 새로운 피조물로서의 삶은 어떤 삶을 살아야 될지에 대해서 8월 한 달 첫 주에 하나님께서 우리 가운데 말씀하고 계십니다. 자, 첫 번째 뭐였습니까? 미쳐도 주를 위해 미치고 온전해도 복음의 진전을 위하여 온전하라 라고 고린도전서 말씀을 통해서 우리가 다 말씀하셨습니다. 자, 두 번째 뭐였습니까? 새로운 피조물로서 이제부터 육신의 잣대가 아닌 영의 지표로 살아가야 된다. 아멘이십니까 여러분? 아멘? 네, 이제는 내 옛사람은 죽었다. 이전 것은 지나갔습니다. 보라 새 것이 되었다. 고로 육신의 본능이 아니라 예수 그리스도를 통해서 거룩한 영이신 성령께서 우리 가운데 오셨고 이제 성령께서 우리를 인도하고 계신데 그 성령께서 인도하시는 대로 우리는 살아가야 된다라고 말씀드렸습니다. 자, 세 번째 뭐였습니까? 시작. 예수를 닮아가는 영역을 넓혀라. 그래서 우리 지정의 전인격으로 나의 태도와 나의 생각, 나의 사상들, 나의 마음 이 모든 전 영역이 예수 그리스도를 닮아가는
예수 그리스도를 따라가는 삶으로 살아내야 된다. 그래서 예수를 닮아가는 영역을 넓혀라 라고 말씀드렸습니다. 자, 네 번째 뭐였습니까? 마귀에게 틈을 주지 말아라 라고 말씀드렸습니다. 그 마귀에게 틈을 주는 요인, 그 마귀가 우리를 참소하게 만드는 그 요인 중에 세 가지: 거짓말, 분열, 분노를 그치라 라고 여러분과 어제 말씀을 나눴습니다. 자, 오늘은 새로운 피조물로서 마지막 시간으로 그리스도의 강권하시는 사랑으로 새로운 피조물이 된 우리는 이제 그리스도인이라는 주장이 아니라, 그죠 여러분? 할렐루야. 나는 그리스도인입니다 라는 주장이 아니라 우리의 삶을 통하여 내가 그리스도인인 것을 드러내는 삶을 살기 원하시는데 어떤 삶을 살아야 되는가? 자, 다섯 번째입니다. 자, 같이 한번 읽어볼까요? 시작. 선한 일, 선한 말을 하여 은혜를 끼치는 자가 되라. 아멘. 할렐루야. 우리가 그냥 변화된 존재로서 나는 변화되었어, 나는 그리스도인이야 에서 그치는 것이 아니라, 여러분 이제 오늘 말씀 28절 29절 같이 한번 읽어봅시다. 시작. 도둑질하는 자는 다시 도둑질하지 말고 돌이켜 가난한 자에게 구제할 수 있도록 자기 손으로 수고하여 선한 일을 하라. 29절. 무릇 더러운 말은 너희 입 밖에도 내지 말고 오직 덕을 세우는데 소용되는 대로 선한 말을 하여 듣는 자들에게 뭐해라? 은혜를 끼치게 하라. 아멘. 자, 다섯 번째입니다. 다시 한번 다섯 번째. 다섯 번째 그럼 시작. 선한 일, 선한 말을 하여 은혜를 끼치는 자가 되라. 아멘. 아멘이십니까? 주님께서 우리 가운데 새로운 피조물이 된 우리에게 자기 손으로 수고하여 선한 일을 해라, 선한 말을 하여 듣는 자들에게 은혜를 끼치게 하라라고 말씀하십니다. 여러분, 사실 우리는요 어떤 존재입니까? 우리 손으로 선한 일을 할 수도 없고 은혜를 끼치는 선한 말을 할 수도 없는 존재였습니다. 자, 우리 로마서 3장 10절에서 10절 그리고 12절 한번 읽어봅시다. 자, 우리란 존재는 원래는 선한 일, 선한 말, 선한 것 자체를 할 수 없는 존재였습니다. 우리는. 자, 10절 12절 시작. 기록된 바 의인은 없나니 하나도 없으며, 12절 다 치우쳐 함께 무익하게 되고, 우리는 무익한 일만 할 수 있었던 존재였습니다. 계속 읽어볼까? 시작. 선을 행하는 자는 없나니 하나도 없도다. 사실 우리로서는, 그러니까 나로서는 선한 일, 선한 말을, 선을 행할 능력이 없습니다. 은혜를 끼칠 수가 없는 존재입니다. 그런데 여러분, 우리가 어떤 존재로 바뀌었는지 빌립보서 1장 6절입니다. 시작. 너희 안에서 다시 죄송합니다. 시작. 너희 안에서 착한 일을 시작하신 이, 할렐루야. 우리들은 존재는 어땠어요? 선을 행할 능력이 없었습니다. 그런데 너희 안에서 착한 일을 시작하신 이 누구? 그리스도 예수. 할렐루야. 그 예수 그리스도께서 우리에게 어떤 일을 벌하시네요? 그리스도 예수의 날까지 이루실 줄을 우리가 확신하더라. 아멘이십니까 여러분? 우리는 결코 어떤 존재였어요? 선을 행할 능력이 없었던 존재였어요. 그러나 우리 안에 착한 일을 시작하신 이가 우리 안에서 그리스도의 날까지 우리 안에서 작용하시기 때문에 이제 우리는 우리 손으로, 내가 아니라 내 안에 계신 예수 그리스도를 통하여 우리 손으로 선한 일, 선한 말을 하여 은혜를 끼치는 존재가 되어야 되는 줄 믿습니다. 할렐루야. 자, 여러분 잘 보세요. 요한복음 너무나 중요한 말씀입니다. 요한복음 5장 29절입니다. 너무나 중요한 말씀입니다. 너무나 중요한 말씀입니다. 우리가 구원을 받았는지, 내가 생명의 부활이 나타나는지 안 나타나는지를 알 수 있는 말씀입니다. 같이 한번 해볼까요? 시작. 선한 일을 행하는 자는 생명의 부활로, 악한 일을 행하는 자는 심판의 부활로 나오리라. 아멘. 여러분 이해되십니까 이 말씀이? 아멘.
여러분, 생명의 부활로 나타나는 현상이 뭐예요? 선한 일을 행하는 자라는 것입니다. 여러분 잘 들으세요. 여러분에게 지금 몇 주간 또 이 아침 기도회 때마다 여러분 반복해서 말씀드립니다. 구원 받았다는 것은 입술의 주장이 아니라는 것입니다. 아멘이십니까, 여러분? 나는 구원 받았습니다 라는 것은 입술의 주장이 아니라, 구원 받았다는 증거는요, 착한 일을 시작하신 이의 작용이 우리의 삶에 나타나 우리의 삶에 선한 일을 행하는 삶이 나타나는 자가 구원받았다는 증거를 가진 자입니다. 여러분 이해되십니까? 아멘이십니까? 착한 일을 시작하신 이가 우리의 삶에 작용이 되어서 그 예수 그리스도의 착함이 모든 착함과 의로움과, 여러분 한번 찾아봐야 되겠어요. 에베소서 5장 9절입니다. 제가 묵분을 드렸어요. 이거는요, 지금 떠오른 말씀이라. 에베소서 5장 9절 말씀 보면요, 너희가 전에는 어둠이더니, 8절부터 9절입니다. 너희가 전에는 어둠이었어요. 그런데 이제는 주 안에서 빛이고 이제는 빛의 자녀들처럼 행하라 라고 말씀하시면서, 너희 안에 빛이신 예수 그리스도가 들어왔기 때문에 이제는 빛의 자녀들처럼 행하라 라고 말씀하시면서, 빛의 열매는 모든 착함과 의로움과 진실함에 있다라고 말씀하고 있습니다. 아멘이십니까? 자, 착한 일을 시작하신 이 예수 그리스도 빛이신 주님이 우리 가운데 들어오니까 여러분의 삶의 빛의 열매가 뭐다? 모든 착함과 의로움과 진실함이라고 말씀하고 있습니다. 자, 오늘 요한복음 5장 29절에 뭐라고 말씀하면, 선한 일을 행하는 자가 생명의 부활로 나타난다는 것입니다. 여러분 안에 구원받았다는 증거는 입술의 주장이 아니라 착한 일을 시작하신 이의 작용이 우리의 삶에 나타나서 착한 일을 행하는 것이, 선함을 나타내는 것이, 여러분의 손으로, 여러분의 입술로 선한 말과 선한 행동들을 통하여 은혜를 끼치는 행동이 바로 여러분 안에 은혜로 나타난 예수 그리스도가 여러분 안에 계시다는 증거인 것입니다. 여러분 아멘이십니까? 아멘 합시다. 아멘. 아멘. 그래서 여러분 마태복음 7장 21절, 우리 가운데 경각심을 주시는 말씀이죠. 같이 한번 읽어볼까요? 시작. 나더러 주여 주여 하는 자마다 다 천국에 들어갈 것이 아니요 다만 하늘에 계신 내 아버지의 뜻대로 행하는 자라야 들어가리라. 내가 내가 예수님의 이름으로 많은 능력을 행하지 않았습니까? 내가 도무지 알지 못한다. 천국에 들어가는 자는 뭐야? 다만 하늘에 계신 내 아버지의 뜻대로 행하는 자. 우리가 구원받았다는 것은 우리 안에 예수가 살아계신 것이고, 우리 안에 예수가 살아계셨다는 증거는 아버지의 뜻대로 행하는, 예수 그리스도께서 아버지의 뜻대로 행하셨던 것처럼 내 안에 계신 예수 그리스도를 따라 아버지의 뜻대로 행하는 자가 바로 천국에 들어갈 자요, 생명의 부활로 나타날 자라라고 말씀하고 있는 것입니다. 여러분 아멘이십니까? 여러분의 구원받았다는 증거가 어디서 나타난다? 착한 일을 시작하신 이의 작용을 따라 여러분의 삶에서 착한 일이 나타날 때, 선한 일이 나타날 때, 은혜의 말, 선한 말이 나타날 때, 아, 나는 구원받은 존재구나 라는 것을 아는 증표가 된다는 것입니다. 그래서 마태복음 5장 16절에 뭐라고 말씀하고 계십니까? 시작. 이와 같이 너희 빛이 사람 앞에 비치게 하라. 아멘. 여러분 앞에, 여러분 안에 나타난 그 빛을 어떻게 비치게 합니까? 야, 빛 봐라, 내 안에 예수 그리스도가 살아계시다, 내 보이지? 이게 아닙니다. 어떻게 그 빛을 드러냅니까? 계속 읽어볼까? 시작. 그들로 너의 착한 행실이, 너의 그 모든 착함, 어떠한 상황 가운데도 그 착함을 보이는, 너희 안에 착한 일을 시작하신 그 예수 그리스도가 너희 안에 나타남을 보고, 빛이 있구나. 그것을 보면서 어떻게 되는 일이 벌어진다? 하늘에 계신 너희 아버지께 그들이 영광을 돌리는 역사가 나타난다는 것입니다. 여러분 이해되십니까? 주장이 아니라는 거예요. 우리 안에 착한 일을 시작하신 이를 따라 살아가는 착한 행실을 통하여 그 빛을 보고 사람들이, 저 안에 예수 그리스도가 계시는구나,
저의 그 선한 말과 선한 일을 보고, 아, 저렇게 저런 선함이 어디서 나오지? 아, 저런 선한 말이 어디서 나오지? 아, 사람으로서가 아니라 저 안에 계신 예수 그리스도를 통해 나타나는구나. 저 안에 예수 그리스도가 살아계시네. 은혜를 끼치는 말과 행동이 여러분 가운데 나타날 때 여러분 안에 계신 예수 그리스도께서 영광 받으실 줄 믿습니다. 그래서 여러분, 우리가 너무나 잘 아는 말씀이죠. 야고보서 2장 17절 같이 한번 읽어봅시다. 시작. 이와 같이 행함이 없는 믿음은 그 자체가 죽은 것입니다. 아멘이십니까 여러분? 다시 한번 말씀드립니다. 믿음은 단순한 주장이 아니라 믿음에 따른 행함이 나타나게 되어 있다는 것입니다. 즉 새로운 피조물이 된 우리는요, 이제는 새로운 피조물로서의 모습을 나타내야 됩니다. 그것이 보다 선한 일. 자, 다섯 번째 한번 다시 한번 들어주세요. 다섯 번째, 아까 우리 그 멋있게 쓰여준 거 서머리 다섯 번째. 시작. 선한 일, 선한 말을 하여 은혜를 끼치는 자가 되라. 아멘이십니까 여러분? 여러분, 주장이 아니라 여러분의 삶에 착한 일을 시작하신 이의 작용을 따라 빛의 열매인 모든 착함과 의로움과 진실한 삶을 통하여 은혜를 끼치는 자가 되는 거예요. 여러분 안에 나타난 예수 그리스도의 빛이 사람들 앞에 여러분의 행실을 통하여, 아, 오직 구원은 예수 그리스도, 아, 구원의 길은 예수 그리스도를 드러내는 자로 살아가야 된다는 거죠. 자, 마지막 여섯 번째로, 감사합니다. 이렇게 멋있게 해주셔서. 자, 여섯 번째 시작. 하나님의 성령을 근심하게 하지 말라. 자, 새로운 피조물로서 우리가 어떤 삶을 살아야 되냐? 성령을 근심하게 하는 삶을 살면 안 된다는 것입니다. 아멘이십니까? 자, 본문 30절입니다. 시작. 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구원의 날까지 인치심을 받았느니라. 아멘. 여러분, 잘 정리가 되어야 됩니다. 삼위일체에 대해서 여러분 잘 정리가 되어야 됩니다. 많은 사람들이요, 성령을 하나님의 힘, 능력과 같은 비인격체로 생각하는 경우가 많습니다. 그러니까 성령님이라는 그 성령 자체를 하나님의 어떤 작용이라고 생각해요. 하나님의 능력, 하나님의 파워, 물, 불, 기름과 같은 하나님의 어떤 능력 가운데 하나로 비인격체로 보는 경우들이 많습니다. 여러분, 우리 모닥불교회 공동체는 그렇지 않은 줄 압니다. 성령님은 삼위일체 하나님이신 인격체라는 거예요. 아멘이십니까? 성령 하나님은 삼위일체 하나님이신 그 인격체시라는 거예요. 그래서 질투도 하십니다. 근심도 하세요. 기뻐도 하십니다. 여러분의 삶을 보시면서. 그래서 여러분, 이사야 63장 10절과 누가복음 12장 10절 말씀을 보면요, 같이 한번 10절 한번 읽어볼까요? 시작. 그들이 반역하여 주의 성령을 근심하게 하였으므로 그가 돌이켜 그들의 대적이 되사 친히 그들을 치셨더니. 자, 성령을 근심하게 하니까 하나님께서 어떻게 해요? 그들을 치셨다라고. 그러니까 성령을 근심하게 하면 하나님의 심판이 나타나는 거예요, 여러분. 누가복음 12장 10절. 여러분 너무나 이제는 예수 그리스도를 통해서 이제는요, 인자를 거역하면 사하심을 받았으려니와. 이 말은 뭐예요? 이제 예수 그리스도를 통해서 우리는 이미 사함을 받은 존재라는 거예요. 아멘이십니까? 중요한 건 뭐예요? 이제 너희가 계속해서 성령께서 너희들을 이렇게 탄식함으로 너를 그리스도의 날까지 인치셔 너를 계속해서 그리스도를 닮아가는 삶으로, 거룩한 삶으로 인도하고 계신데, 너가 성령을 거스르고 성령을 회방하면 여러분, 구원은요 하나님의 전적인 은혜를 받습니다. 아멘이십니까? 그런데 여러분,
계속해서 나의 삶에 성령의 열매, 거룩한 열매가 아니라 계속해서 성령을 거역하고 모독하면 어떤 일이 벌어진다? 사하심을 받지 못하는 일이 벌어지는 것입니다. 여러분, 너무나 무서운 말씀인 것입니다. 여러분, 우리는 이제 죄 때문에요, 여러분, 구원받지 못하는, 예수 그리스도를 믿는 순간 우리는요, 사하심은요 예수 그리스도 앞에 회개하면 받게 되어져 있습니다. 그러나 뭐예요? 우리가 성령을 모독하고 계속해서 끝까지 구원의 날까지 성령이 우리 안에 인치셔서 예수 그리스도를 닮아가고 거룩한 삶, 하나님의 형상대로 계속해서 살아가게 만드는데 끝까지 모독하면요 사하심을 받지 못한다고 말씀하고 계신 것입니다. 자, 이해되시면 아멘. 그래서 우리는 성령을 근심하게 하면 안 됩니다. 여러분, 끝까지 성령을 따라 완전한 자로 세워질 때까지 우리는 성령을 따라 살아가야 돼요. 자, 갈라디아서 6장 8절입니다. 말씀을 잘 이해하면서 봅시다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 무엇을 위하여 심어요? 성령 하나님을 위하여 심는 자는 뭐예요? 성령으로부터 뭐예요? 영생을 거두리라. 여러분, 이 말씀 이해되십니까? 여러분, 이해되세요? 무엇을 위하여 심는다? 성령 하나님을 위하여 심는 자는 성령으로부터 영생, 뭐예요? 성령께서 계속해서 우리를 인도하고 계세요, 여러분. 아멘이십니까? 그래서 성령의 인도하심을 따라 그 성령을 위하여 심는 자는 성령으로부터 뭘 거둔다? 영생을 거둔다. 아멘. 이처럼 성령 하나님은 삼위일체 하나님의 능력을 가지신 인격체라는 사실입니다. 고로 우리는 새로운 피조물로서 성령께서 계속해서 성령의 지표로 성령의 탄식하심으로 우리의 연약함을 도우시고 우리의 가야 할 길을 인도하시는 주 성령 하나님을 근심하게 해서는 안 된다는 것입니다. 자, 오늘 말씀이 좀 긴데요, 그 성령을 근심하게 하는 행동이 무엇이냐? 그렇다면 여러분, 성령을 근심하게 하는 행동이 무엇이냐? 오늘 본문 에베소 4장 30절 그리고 그 다음 절입니다. 같이 한번 읽어보겠습니다. 시작. 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구원의 날까지 인치심을 받았느니라. 너희는 모든 악독과 노함과 분냄과 떠드는 것과 비방하는 것을 모든 악의와 함께 버리고. 자, 갈라디아서 5장 17절 시작. 육체의 소욕은 성령을 거스르고 성령은 육체를 거스르라니 이 둘이 서로 대적함으로 너희가 원하는 것을 하지 못하게 하려면. 아멘. 자, 성령을 근심하게 하는 행동은요, 새로운 피조물로서의 모습이 아니라 여전히 육신의 모습으로, 성령의 지표를 따라 살아가는 것이 아니라 여전히 육신의 모습으로 살아가는 그 모습을 보시고 성령이 근심하신다는 거예요. 예수 그리스도를, 하나님께서 독생자 예수 그리스도를 보내주셔서 너희가 새로운 피조물이 돼서 이제는 너가 영적인 존재로 부활의 몸을 입은 너희가 여전히 육신의 모습으로 살아가는 모습을 보면 성령께서 근심하신다는 것입니다. 네. 월요일부터 금요일까지 그 강권하신 그 크신 사랑으로 우리를 새로운 피조물로, 새 것으로, 이전 것이 지나간 새 것으로 새 사람을 입은 존재로 우리를 바꾸셔서 이제는 나를 위한 삶이 아니라 나를 위해 죽었다가 다시 살아나신 이를 위해 사는 존재로서, 첫 번째, 미쳐도 주를 위해 미치고 온전해도 복음의 진전을 위하여 온전한 사람. 두 번째, 육신의 본능이 아니라 영의 지표로 살아가는 사람. 세 번째, 모든 영역에서
예수 그리스도를 닮아가는 사람. 네 번째, 마귀에게 틈을 주지 않는 사람. 다섯 번째, 주님의 말씀의 근거로 선한 일과 선한 말을 하는 사람. 마지막 여섯 번째, 성령을 근심하게 하지 않는 사람으로 살아내는 그런 새 피조물로서의 삶을 8월 한 달 주님께서 살아가기 여러분의 삶을 통해 그렇게 살아가기를 원하십니다. 여러분 한번 그렇게 살아가 볼까요? 여러분 주일에 말씀드렸죠. 윌리엄 템플이 이런 말을 했다고. 나에게 예수님의 삶과 같은 삶을 보여주고 그렇게 살라고 하는 것은 아무런 소용이 없다. 왜냐하면 나는 예수님처럼 살 수 없기 때문이다. 그러나 예수의 영이 내 속에 들어온다면 나는 그분처럼 살 수 있다. 여러분 이 6가지가요. 머리로는 이해됩니다. 내가 진짜 미쳐도 주를 위해 비춰야지. 영의 지표로 살아야지. 모든 영역에서 예수 그리스도를 닮아야지. 마귀에게 틈을 주지 말아야지. 선한 일과 선한 말을 해야지. 성령을 근심하게 하지 말아야지. 여러분 머리로는 이해가 되는데요. 육신을 가지고 있는 어렵다는 거예요. 그러나 예수 그리스도의 영, 성령의 기름 부음이 우리 가운데 나타나면요 가능하다는 것입니다. 아멘이십니까? 그래서 오늘도 뭐예요? 하나님 8월 한 달 내가 새 피조물로서의 삶을 살기 원하는데 주님 안 돼요. 그러나 되게 하시는 예수 그리스도의 영이신 성령님 기름 부어 주십시오. 내가 한번 그렇게 살아가 보겠습니다. 주님께서 그토록 원하시는 그분과 같이 되는 것, 그러한 삶을 내가 8월 한 달 살아내기 원하오니 성령님 기름 부어 주시옵소서. 성령님 충만한 기름을 우리 가운데 부어 주셔서 그렇게 살아내는 새 피조물로서 나를 위해 사는 자가 아니라 주를 위해 살아가는 삶을 살아내는 8월 한 달 되게 하여 주시옵소서. 나의 삶에 빛의 열매들이 나타나게 하시고 나의 삶에 성령의 지표를 따라 살아감을 통하여 성령을 근심하게 하지 않는 삶을 살아내는 우리가 되게 하여 주시옵소서. 우리 같이 그런 고백 가지고 하나님 그렇게 살아가기 원합니다. 그렇게 살아갈 수 있도록 성령님 기름 부어 주시옵소서. 우리 기도하겠습니다. 간절히 알기 원하네. 내 평생의 소원 대속해 주신 예수를 온전히 따라가기 원하네. 주님 그렇게 살아가고 싶습니다. 새 피조물로서 새 것으로서 이전 것이 지나간 새 것으로서 새 사람을 입은 존재로서의 삶을 살아가기 원합니다. 주님
다는 할 수 없지만 예수 그리스도의 영, 그 성령이 우리를 주장하실 때 우리의 연약함을 너무나 잘 아시기 때문에 하나님께서 또 다른 보혜사를 우리 가운데 보내셔서 하게 하십니다. 승리하게 하십니다. 그분과 같이 살아갈 수 있도록 하게 하십니다. 안 된다 말하지 않기 원합니다. 이제 안 된다 말하지 않겠습니다. 주님, 내 안에 착한 일을 시작하신 그 예수 그리스도의 작용이 우리 가운데 나타나게 하소서. 구원의 날까지 인치신 그 성령의 작용이 우리 안에 나타나게 하소서. 그 성령이 우리 가운데, 그 충만한 기름 부음이 우리 가운데 나타날 때 어떤 것도 가르칠 필요가 없다라고 말씀하셨습니다. 왜냐하면 그 성령은 하나님의 깊은 것을 통달하게 하시기 때문입니다. 하나님의 그 너비와 하나님의 깊이와 높이를 그 성령은 너무나 잘 아시기 때문입니다. 새 피조물로서의 삶을 살아가게 하소서. 스킬레리비 히리바드라사카나바라바라사카나바라사카. 육체를 신뢰하지 않고 겸손한 마음으로 부활의 능력과 고난에 참여하며 그의 죽으심을 본받아 그리스도를 얻고 예수의 안에서 발견되려 함이라. 표대를 향하여 그리스도 예수 안에서 푸르의 상을 위하여 달려가노라. 이전에 있는 것은 모두 잊어버리 내 안에 착한 일을 행하신 그 주님을 작용을 따라 내로 달려가노라. 표대를 향하여 예수 안에서 푸름의 상을 위하여 달려가노라. 이전에 있는 것은 이전 것은 지나갔으니 보라 새 것이 되었다. 예수께서 내 앞에 가신 그 예수 그리스도를 따라가는 그 성령의 지표를 따라가는 우리가 되게 하소서. 표대를 향하여 그리스도 예수 향해서 푸름의 상을 위하여 달려가. 이전 것은 지나갔습니다. 모두 잊어버리고 옛 것은, 옛사람의 옛 장화는 다 벗어버리고 모두 잊어버리 내 앞에 계신 예수 그리스도, 앞에 계신 그리스도 달려가겠습니다. 달려가노라. 표대를 향하여, 표대를 향하여 그리스도 예수 안에서 푸름의 상을 이전에 내가 할 수 있다는 생각 벗어버리고 내 안에 작용되는 것이 아니라, 육신으로 작용되는 것이 아니라 착한 일을 시작하신 이 예수 그리스도의 작용이 우리의 삶에 나타나게 하소서. 그리하여 모든 착함과 의로움과 진실함이
우리의 삶에 나타나기 원합니다. 하나님 은혜를 끼치는 삶을 살기 원합니다. 달려가노라 이전에 있는 것을 모두 잊어버리고 앞에 계신 그리스도께로 달려가노라. 주님께서 8월 첫 주 아침 기도회를 통하여 주장이 아니라 이제는 너희 안에 착한 일을 시작하시는 그 예수 그리스도의 작용을 따라 구원의 날까지 인치실 그 성령의 작용을 따라 새 피조물로서의 삶, 예수 그리스도를 닮아가는 삶, 아니 그분과 같이 되는 삶, 하나님 그 삶을 살게 하시는, 그 삶을 살도록 인도하시고 마침내 주님 앞에 설 때에 부르신 그 부름의 상을 받게 하기 위한 그 주님의 그 뜻을 따라 8월 한 달 진짜 새 피조물로서의 삶을 사는 우리가 되게 하여 주시옵소서. 주님, 나는 할 수 없지만 내 안에 계신 이의 작용을 따라 살아갈 때 가능하오니 8월 한 달 주님 전적으로 내 힘이 아니라 나를 의지하지 않고 내 안에 계신 예수 그리스도, 내 안에 계신 성령의 그 인도하심을 따라 살아가는 우리가 되므로 새 피조물로서의 삶을 살아내는 우리가 되게 하여 주시옵소서. 감사드리며 예수님의 이름으로 기도드렸습니다. 아멘. 네, 음악 틀어드리겠습니다. 우리 8월 한 달을 주님께 올려드리면서 또 말씀을 기억하면서 하나님 그렇게 살아가는 8월 되게 하소서. 우리 자유롭게 기도하고 오늘 하루의 삶을 또 8월을 살아내겠습니다. 자유롭게 기도하겠습니다. 주님 감사합니다. 내 삶을 통하여 끼치라